시작할게요. 뭐야? 예수님과 제자들이 여리고에 왔습니다. 예수님께서 제자들과 많은 사람들과 함께 여리고를 떠나실 때 디메오의 아들인 바디메오라고 하는 앞을 보지 못하는 거지가 길가에 앉아 있었습니다. 나사렛 예수님이라는 소리를 듣고 그는 소리 지르기 시작했습니다. 다윗의 자손 예수님, 제게 자비를 베풀어 주십시오. 많은 사람들이 그에게 조용히 하라고 엄하게 말했습니다. 그러나 그는 더욱더 크게 소리쳤습니다. 다윗의 자손이시여, 제게 자비를 베풀어 주십시오. 예수님께서 멈추셔서 말씀하셨습니다. 그 사람을 이리 데리고 오너라. 사람들이 그를 밀었습니다. 안심하고 일어나게, 예수님께서 자네를 부르고 계시네. 그는 겉옷을 거기에 두고 벌떡 일어나 예수님께로 갔습니다. 예수님께서 그에게 물으셨습니다. 무엇을 해주길 원하느냐? 보지 못하는 자가 대답했습니다. 선생님, 다시 보기를 원합니다. 예수님께서 가거라, 내 믿음이 너를 낫게 하였다 라고 말씀하셨습니다. 그 즉시 그는 보게 되었고 예수님을 따라 나섰습니다. 안녕하세요. 호랑대원 성경 속 인물을 찾아서입니다. 저는 MC 애용이고요. 오늘의 게스트 두 분을 모셔봤습니다. 바로 예수님과 바디메오입니다. 바디메오와 예수님입니다. 네, 정말 궁금한 질문들이 많지만 바디메오 아직 먼저 불러왔어요. 바디메오에게 먼저 물어볼게요. 혹시 어떤 마음을 가지고 예수님을 불렀나요? 사람들이 조용히 하라고 했는데 부끄러운 마음이 있거나 눈치가 보이지는 않았나요? 예수님이 지나가신다는 말을 들었을 때 아무런 생각이 나지 않고 그냥 지금이 유일한 희망이고 찬스다라는 생각이 들었죠. 그래가지고 예수님이 지나가신다고 들었을 때 큰 소리로 불렀고, 그때 옆에서 많은 사람들이 조용히 하라고 그랬는데 그런 거 진짜 신경 쓰지 않고 이렇게라도 해서 예수님이 저를 볼 수 있었다면 그것만으로 만족하고 전혀 부끄럽지 않았었어요. 아주 본받을 부분이네요. 예수님 그 당시에 겉옷은 바디메오의 모든 것이었는데 그것마저 버리고 예수님께 뛰어오는 바디메오를 보고 어떠셨나요? 아무래도 사랑스러우면서도 뭉클했단다. 나의 자녀가 자기가 가진 모든 것을 버리고 눈도 보이지 않는 상태로 나에게 달려오는 것을 보고 어찌나 예쁘고 기쁘던지. 마치 며칠 동안 밤낮 안 가리고 찾던 잃어버린 어린 양을 찾은 기분이었단다. 또한 그런 바디메오의 모습을 보고 참 아직까지도 나에게 오지 않은 자녀들이 얼마나 많은지 생각하며 안타깝기도 했단다. 더더욱 많은 자들이 나를 믿고 바디메오처럼 자신의 모든 것을 버리고 나에게 달려오면 얼마나 좋을까 생각했단다. 맞아요, 예수님. 저도 아직 모든 것을 버리고 가는 것이 어려운 것 같아요. 이 기회를 통해서 다시 한번 주님께 외쳐 부르고 내 삶을 온전히 드리기를 원합니다. 오늘 이 자리에 초청받으신 분들도 다시 한번 예수님께서 우리의 소망과 빛 되심을 고백하기를 원합니다.
무엇을 해주기를 원하느냐? 보지 못하는 자가 대답했습니다. 선생님 다시 보기를 원합니다. 예수님께서 가거라 내 믿음이 너를 낫게 하였다라고 말씀하셨습니다. 그 즉시 그는 보게 되었고 예수님을 따라 나섰습니다.